벽난로와 구들 속에 냉기 습기의 그 양이 얼마나 되겠는가, 이것을 이제 대충 이야기해 볼 수 있습니다. 그 벽난로는 철판으로 이렇게 만들었기 때문에 냉기와 습기가 거의 없다고 봅니다. 근데 구들은 그 고래라는 것이 땅속, 그러니까 막힌 공간의 땅 속에 만들어졌기 때문에 냉기 습기가 무진장 많습니다. 거의 냉기 습기가 100%라 해도 과언이 아닌 것입니다. 그리고 벽난로라는 것은 그 철판으로 만든 벽난로도 처음에 거실에서 불을 지피면은 그 하구로 연기가 거실로 나오는 것입니다. 아무리 철판으로 만들었다 하더라도 꺼진 뒤에 다시 그 불을 지필 때는 그 나무의 함수율이라든지 닫힌 공간에는 냉하기 때문에 불이 잘 안 붙습니다. 그래서 벽난로를 처음 불을 지필 때 그 토치램프를 가지고 연통을 이렇게 좀 달군 뒤에, 예열을 시킨 뒤에 벽난로 화실에다가 장작을 넣고 불을 지피면은 거실로 역할 현상이 없으면서 바로 연통으로 연기가 배출되는 것이 벽난로인 것입니다. 거기에 반해가 구들은 고래 속에가 온통 습기인데, 냉기와 습기인데, 이 습기 속에 아궁에서 불을 넣으면은 습기가 더 많아지는 것입니다. 우리나라 옹기학설에 보면은 습기라는 것은 한을 거쳐야, 찬 것을 거쳐야 조를 이룬다, 건조해진다. 그러니까 우리가 겨울에 차량을 운전해 보면은 앞에 실내 차속 온도와 밖의 온도가 다르기 때문에 유리창에 성에가 낍니다. 그러면 에어컨을 틀면은 그 성에가 없어지듯이, 습기가 없어지듯이, 고래 속에는 찬 것을 들어가면은 습기 속이라 찬 것이 들어가면은 건조해지는데, 반대로 열기가 들어가면은 다습이 되는 것입니다. 습기가 오히려 많아지는 것입니다. 우리가 일반적으로 간단하게 생각하면은 그 아궁의 그 높은 온도를, 화열을 그 고래 속에 넣는다면 고래 속에 온도가 높아지면서 건조해지지 않겠는가, 따뜻함이 오니까 건조해지지 않겠는가, 이렇게 생각하는데 실질적으로는 반대인 것입니다. 그래서 습기 속에 불이 들어가면은 습기가 많아지고, 습기가 많은 고래 속에 찬 것이 들어가면은 습기가 적어진다. 이런 내용으로 볼 때 습기의 양이라는 것은 벽난로에는 습기가 없다, 이렇게 말할 수 있고, 구들 고래 속에는 습기가 있다, 습기가 많다, 이렇게 이야기해 볼 수 있는 것입니다. 그래서 벽난로는 잘 만드는 그런 전문적으로 만드는 그런 곳에서 구입하는 것이 좋은 것이고, 구들이라는 것은 그 놓는 기법이 각 가문마다 다 다르고, 또 그 구들 다루는 강사마다 다 학설이 다른 것입니다. 그래서 구들은 불을 다루기 전에 고래 속의 냉기 습기를 어떻게 제거하느냐, 그러니까 불을 다루기 전에 습기나 냉기를 먼저 다루는 법을 배워야 된다, 이렇게 이야기해 볼 수 있습니다.